เบิ่ง นำกันแซ่บๆ จ้ะพี่น้องจ้ะ มาจ้ะ อื้อหือ นุ่มแฮง แซ่บจ้ะ สวัสดีค่ะพี่น้อง พ้อกันคือเก่าค่ะในช่องแซ่บหลายสไตล์สาวแหม่ม มื้อนี้นะคะ ก็ได้แนวแซ่บๆ จ้ะพี่น้องจ้ะ มาฝากมาต้อนพี่น้องอีกคือเก่าจ้ะพี่น้อง มื้อนี้สิพาพี่น้องมากินแกงอ่อมพวงไข่แบบนี้เลยจ้ะพี่น้องจ้ะ แบบไข่เป็นหน่วยแบบนี้เลยจ้ะพี่น้องจ้ะ อ่อมมาแบบใหม่ๆ หอมห่วยๆ จ้ะพี่น้อง เบิ่งน้ำ ป๊าด เป็นตาแซ่บ เป็นตาสดบ่จ้ะพี่น้องจ้ะ ผักเครื่องเคียงมื้อนี้นะคะ ก็จะมีถั่วฝักยาวจ้ะพี่น้อง ถั่วพู ผักชีลาวจ้ะพี่น้อง ผักสลัด แล้วก็มีหมากแตงเนาะจ้ะเนาะ มาจ้ะพี่น้องจ้ะ มากินนำกันแซ่บๆ จ้ะพี่น้อง กินกับข้าวเหนียวคือเก่าค่ะพี่น้อง นี่ นึ่งมาใหม่ๆ แบบฮ้อนๆ เลยจ้ะพี่น้องจ้ะ อ่อมใส่อันผักชีลาวเนาะค่ะเนาะ แกงอ่อมก็คือต้องใส่ผักชีลาวจ้ะพี่น้อง ใส่ผักอีตู่ แล้วก็หนูสิใส่ดอกหอมนำจ้ะพี่น้อง นี่ มีลูกโดดนำ มาจ้ะพี่น้องจ้ะ กินนำกันแซ่บๆ เลยจ้ะเด้อ ซดน้ำก่อน เบิ่งไข่ เป็นหน่วยแบบนี้เลยจ้ะ มาจ้ะพี่น้องจ้ะ อื้อหือ แซ่บแฮง ใส่ข้าวเหนียวเลยจ้ะพี่น้อง มื้อนี้ก็อากาศหนาวค่ะพี่น้องค่ะ ลมพัด ก็เลยแบบคิดอยากแนวแบบซดน้ำแซ่บๆ ก็เลยได้พวงไข่เนี่ยแหละจ้ะพี่น้องจ้ะ นี่ใส่ผักชี ใส่ผักอีตู่หอมๆ จ้ะพี่น้อง อื้อหือ เบิ่ง นำกันแซ่บๆ จ้ะพี่น้องจ้ะ มาจ้ะ อื้อหือ นุ่มแฮง อ่อมใส่ผักชีลาว แต่ก็คิดอยากผักชีลาวอีกจ้ะ ก็เลยเอามาเพิ่มเลย อันนี้หนูเฮ็ดกินเทื่อแรกนะคะเด้อ พวงไข่นี่จะเป็นไข่อ่อนของไก่จ้ะพี่น้อง ไข่ที่มันกำลังสิฟักออกมา มันก็สิเป็นลักษณะจังซี่ล่ะจ้ะพี่น้อง เป็นหน่วยๆ แบบนี้นะคะเนาะ เบิ่ง ข้าวเหนียวคำใหญ่ๆ คุยเลยจ้ะ แซ่บจ้ะ มีลูกโดดแบบอ่อมนำ แนวกินแบบบ้านๆ แซ่บๆ นะจ๊ะเนาะ ไข่หน่วยใหญ่ๆ เลยจ้ะ อื้อหือ เต็มปากเต็มคำแฮง มีลูกโดดเนาะ อ่อมใส่ผักหลายๆ จ้ะ เพราะว่าเป็นคนมักกินผัก ใส่ผักชีลาว ใส่ดอกหอม แซ่บ เบิ่ง ไข่แบบหน่วยใหญ่ๆ เลยจ้ะ มาจ้ะพี่น้อง แซ่บๆ นำกันจ้ะ อื้อหือ เฮ็ดเองแซ่บเองค่ะ เป็นคนมักกินผักจ้ะ เบิ่ง ผักอยู่นี่ เห็นอันหลายช่องเพิ่นกินกัน เห็นเขาเจ้ากินแล้วคิดอยาก เป็นแนวแซ่บเนาะจ้ะ ก็แซ่บอีหลีจ้ะพี่น้อง สายซดเด้อค่ะเด้อ ที่ซดน้ำหลายแหน่ เอามาแบบถาดใหญ่ๆ เลยจ้ะ อากาศก็กลับมาหนาวอีกแล้วนะคะเนาะ ดูแลสุขภาพกันนะคะเด้อพี่น้อง จักหน่อยร้อน จักหน่อยหนาวนะคะเนาะ ครับ จ้ำน้ำ ใหญ่ดีจ้ะ แดงแบบเหลืองแบบเป็นตาแซ่บคักเนาะ ลูกโดด วิธีเฮ็ดก็คือจั่งอ่อมทั่วไปนั่นแหละจ้ะ ตำอันตะไคร้ หอมแดง พริก ใส่นำกัน แล้วก็มาผัดให้มันหอมจ้ะพี่น้อง ไข่อันนี้นะ หนูไปเบิ่งมาการเฮ็ดเนาะค่ะเนาะ อันสูตรแต่ละสูตรมันก็บ่คือกันพี่น้องจ้ะ แต่สูตรของหนูก็คือหนูสิเฮ็ดแบบว่าเอาไปลวกก่อนจ้ะ ไข่แดงมันจะได้ไม่แตกเนาะ เอาไปลวกแบบบ่ต้องสุกหลายจ้ะพี่น้อง เพราะว่าเฮาสิเอามาแกงอีกอยู่ อีกรอบหนึ่ง หลายแฮง มัน แซ่บ แกงมาแบบครึ่งหม้อเลยจ้ะ ในหม้อยังเหลืออยู่ อ่อมใส่อันน้ำปลาแดกนำจ้ะ อ่อมเนาะ อ่อมของหนูก็คือสิใส่ปลาแดก ทุกคนก็น่าจะใส่ปลาแดกล่ะจ้ะ คันว่าแกงอ่อมก็ แต่ถ้าผู้ใดบ่มักก็บ่ต้องใส่จ้ะพี่น้องจ้ะ ใส่ปลาแดกมันก็สิออกแบบนัวๆ อีกเนาะ เพิ่มความนัวความแซ่บจ้ะ หน่วยงามแฮงพี่น้องเบิ่ง หน่วยละคำไปเลยจ้ะ ละมุนมาก หลายแฮงพี่น้องเบิ่ง น้ำจนสิหมดแล้ว สายสดอีหลี สายสดของแท้เลยจ้ะ แซ่บ อ่อมพวงไข่ไก่ แซ่บคักจ้ะพี่น้องจ้ะ อ่อมแบบลาวๆ อ่อมแบบบ้านๆ เนาะค่ะเนาะ กินอันยามหนาว ซดน้ำร้อนๆ แซ่บๆ จ้ะพี่น้องจ้ะ นี่ อันนี้ก็เหลือไว้กินอีกเนาะค่ะเนาะ มันกินบ่หมดแล้วจ้ะ เพราะว่าหนูก็สามารถกินได้ส่ำนี้ค่ะพี่น้องค่ะ หนูก็คือแบบกินได้เท่าที่เฮากินได้เนาะค่ะเนาะพี่น้องค่ะ จั่งใดก็ ถ้าอันหนูกินบ่หมดหรือจั่งใดก็ขอโทษขออภัยนำนะคะเด้อพี่น้องค่ะ กินตามที่เฮากินได้เนาะค่ะเนาะ นั่นล่ะค่ะพี่น้องค่ะ เดี๋ยวหนูก็สิขอปิดคลิปส่ำนี้นะคะเด้อพี่น้องค่ะ เพราะว่ามันก็ดึกแล้ว อันนี้ก็ถ่ายตอนกลางคืนเนาะค่ะเนาะพี่น้องค่ะ ขอปิดคลิปส่ำนี้ค่ะพี่น้องค่ะ จั่งใดก็ฝากพี่น้องนะคะ กดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้หนูแหน่นะคะเด้อ พ้อกันคลิปหน้าค่ะพี่น้องค่ะ ขอบคุณค่ะ